30만 상점에 오신 것을 환영합니다. 요즘 가장 핫한 상품의 순위를 1위부터 10위까지 간단하게 써머리해보았습니다. 상품의 순위는 쿠팡 랭킹이나 판매 실적, 후기 개수 등을 참고하여 선정하였습니다. 자세한 내용은 고정 댓글의 제품 상세 페이지 링크를 참고하시고 구매 후기까지 확인하시면 좋을 것 같습니다. 10위부터 1위까지의 제품 모두 좋은 제품이지만 무엇보다 4위부터 1위까지의 상품을 가장 추천드리고 싶습니다. 제품 구매는 영상 하단의 고정 댓글 혹은 더보기란을 통해 가능합니다. 가장 마음에 드는 제품을 선택하시는 데에 큰 도움이 되길 바랍니다. 오늘도 영상을 시청해주시고 구독해주셔서 감사합니다. 즐거운 하루 보내십시오.